హాయ్ గాయ్స్, ఈ రోజు మనం నా డైకిన్ ఏసీ ఇండోర్ యూనిట్ ఫిల్టర్స్ ని ఎలా క్లీన్ చేసుకోవాలనేది ఈ వీడియోలో చూపిస్తాను. చూడండి, మీకు సైడ్ ఇలా చిన్న చేతులు పెట్టుకొని లాక్ అన్లాక్ చేయడానికి చిన్న హోల్స్ అయితే ఉంటాయి. అటు ఇటు రెండు చేతులతో పట్టుకొని ఇలా పైకి లాగితే మనకి ఈ పైన డోర్ అయితే ఓపెన్ అవుతుంది అనమాట. రెండు ఫిల్టర్స్ ఉంటాయి అటు ఇటు. ఒకసారి ఇదిగోండి, ఇలా జస్ట్ దీన్ని ఇలా పైకి లాగితే మీకు ఈ ఫిల్టర్ ఓపెన్ అవుతుంది. ఇది ఓపెన్ అయిన తర్వాత ఇలా తీసుకోవడమే. గాయస్, మీకు ఫిల్టర్స్ చూస్తే ఏం టెస్ట్ లేనట్టు ఉంటుంది, కానీ క్లీన్ చేస్తే ఎంత వస్తుందో చూడండి. ఏ బ్రషెస్ అయినా యూజ్ చేయొచ్చు. మీకు వీలు కుదిరినప్పుడల్లా ఈ ఏసీ ఫిల్టర్ క్లీన్ చేస్తే పర్ఫార్మెన్స్ అనేది పెరుగుతుంది. గాయస్, మీకు అటు ఇటు ఒక గాడి ఉంటుంది అనమాట. ఆ గాడిలో మనం ఈ ఫిల్టర్స్ ని ఇలా పెట్టుకొని ఎక్కించుకోవడమే. సింపుల్ గా ఇలా తోస్తే పైకి వెళ్ళిపోతుంది. తర్వాత మనం ఇలా పెట్టి ఇలా ప్రెస్ చేస్తే లాక్ అయిపోతాయి. తర్వాత యాజ్ ఇట్ ఈజ్ గా డోర్ క్లోజ్ చేసుకోవడం. ఏసీ క్లీనింగ్ వీడియో అర్థమైంది అనుకుంటున్నాను. ఈ వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.